హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాగ్ మీద ఉంటుంది ఫ్రెండ్స్. ఎక్సలెంట్ వచ్చింది. వెడ్డింగ్కి సంబంధించిన వీడియో ఉంటుంది. సూపర్ వచ్చింది. చూస్తే మీకే అందరికీ నచ్చుతుంది. సో ఫ్రెండ్స్, డెమో చూసే ముందు చిన్న రిక్వెస్ట్, వీడియోని చూసి వెళ్ళిపోకుండా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో నేను మ్యూట్లో పెట్టిన సాంగ్ కూడా ఫుల్ సాంగ్తో వినాలంటే టెలిగ్రామ్ ఛానల్లో జాయిన్ అయిపోండి. సో ఫ్రెండ్స్, అక్కడ నుంచి మొత్తం క్లియర్గా చూసుకోవచ్చు. సో ముందుగా ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా ఫస్ట్ టైం నా ఛానల్ని చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో మనం ఇప్పుడు ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి ఫోటో కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి చివరి వరకు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. మొత్తం 1 by 1 చివరి వరకు ఆల్ ఫొటోస్ మొత్తం యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. సో ముందుగా ఏం చేస్తారంటే, ఫస్ట్ ఈ చిన్న సైజ్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. ఫస్ట్ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ ఒకటే ప్రాసెస్ ఫాలో అవ్వండి. నేను చెప్పినట్టు 1 by 1 మొత్తం యాడ్ చేసుకోవచ్చు. సో ఈ చిన్న సైజ్ ఫోటో ఉంది కదా, 17 సెకండ్ దగ్గర, ఈ ఫోటోని పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు ఒక ఫోటో, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే యాడ్ చేసుకోండి మొత్తం ఫొటోస్ని. సో కంటిన్యూగా 1 by 1 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. అది కూడా చిన్న సైజ్ ఫొటోస్, అన్నిటికంటే చిన్న సైజ్ ఫొటోస్ ఉంటాయి. అవి మొత్తం చిన్న సైజ్ ఫొటోస్ లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలా మస్తు ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. సో కంటిన్యూగా మొత్తం కంప్లీట్ చేసుకోండి. 1 by 1 చిన్న సైజ్ ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసి, సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ ఇప్పుడు యాడ్ చేసుకున్నాంగా ఆ ఫోటో తర్వాత వచ్చే ఫోటో నుంచి ఇప్పుడు మొదలు పెట్టాలి. సో 3వ ఫోటో నుంచి పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి చిన్న సైజ్ అండ్ పెద్ద సైజ్ 2 ఫొటోస్ వదిలేసి మళ్ళీ పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ పేస్ట్. సేమ్ ప్రాసెస్ ఇది కూడా. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో ఏమో పేస్ట్ చేయాలి. కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇది కూడా ముందుటి ఫోటో ఎలా యాడ్ చేసుకున్నామో అది కూడా సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తం యాడ్ చేసుకోండి. మొత్తం యాడ్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 3వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఫ్రెండ్స్ ఇప్పుడు కంటిన్యూగా ఫస్ట్ ఫోటో నుంచి పేస్ట్. ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఆల్రెడీ 2 ఫొటోస్ యాడ్ చేసుకున్నాము, ఒక ఫోటోనే ఉంటుంది, ఆ ఫోటోని పేస్ట్ చేసుకోండి. లాంగ్ ఫొటోస్ కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, ఈ ఎఫెక్ట్ కంప్లీట్ అయిపోతే వీడియో కంప్లీట్ అయినట్టే.
సో లాస్ట్ వరకు 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ 1 by 1 ఇలా మొత్తం కంప్లీట్ చేసుకోండి. కంప్లీట్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. సో ఫ్రెండ్స్ ఇలా మొత్తం చివరి వరకు యాడ్ చేసుకోండి. మినిమం 29 సెకండ్ వీడియో ఉంటుంది. ఇక్కడ వరకు లాస్ట్ వరకు యాడ్ చేసుకోండి. మొత్తం యాడ్ చేస్తే వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయినట్టే. సో ఫ్రెండ్స్ చూసారు కదా ఎలా క్రియేట్ చేయాలో వీడియోని. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి. అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.